외부 컨텐츠는 메가 크기, 많은 크기, 아니지, 많은 크기를 할 겁니다. 자, 시작. 이거 뭐 자동은 없구나. 6K? 7K, 6K. 거백을 넣은 다음에 6K. 건너뛰기. 일단 건너뛰고요. 슈퍼 하자. 그거지, 이거지. 이 사람 그거가든 하나보다. 뭐야, 무서워. 일단 부상만 얻어볼게. 이게 잘 오늘이 처음 해가지고 뭐가 뭔지 잘 몰라요. 뭐지? 뭐야? 한 번 더. 안돼. 오케이. 이제 뭐 펫을 뽑아야 되나? 슈퍼. 얘는 못하고 탈락이지? 펫 안 되고. 뭐 할 수 있는 게 없냐? 잠깐, 방법 있죠? 자, 거기에 눌러가지고 일단 아무나 거기에 요청. 거기 하자니까. 클릭 100개면 뭐 살 수 있어? 클릭 100개, 이게 1.5K니까 합치다. 이거 펫 최대가 몇 개지? 펫 최대가 보자, 4개네. 한 번에 3개 못 가구나. 오케이요. 암소? 드무? 암소 뭔지 볼게요. 20%구나. 그럴 수도 있지. 돼지 희귀? 돼지 몇 건데? 돼지 봐봐. 와, 사용코리아 완전 럭키보이 맞네요. 뭐, 암소? 또 나왔어? 돼지? 이게 4번 다 해줘? 얘도 장착, 얘도 장착, 얘도 장착, 얘도 장착. 하나는 슈퍼 자동. 슈퍼 해줘. 슈퍼 해줘, 나도. 됐죠? 그러면 보석 얻어가지고 이 게임 뭐야? 뭐하는 게임이야 이거? 오케이. 처음부터 15개 얻었니? 스핀이 화면에는 없구나. 어딨어 스핀? 네, 스핀 주세요. 네, 스핀이 있어야지. 네, 스핀 어딨다니까요? 제발요, 스핀 제발 주세요. 스핀 제발 주면 좋겠는데. 스핀 어디서 주는 거지? 이거 스핀 분명히 있거든요. 아까 스핀 어딘가에서 봤는데? 까먹었다. 어디였지? 아니, 어디였지, 이게? 스핀! 오케이, 됐다. 이제 지금 여기 가서 회전. 뭐야, 이거? 얻었다, 받기. 일단 받고
신모드 아까비 신모드 2%야? 아 제발 신모드 나오게 해주세요. 제발 신모드 제발. 워키 그렇지 워키. 아 제발 신모드 나오면 좋겠다. 까비. 워키로 50K? 잠깐 뭐 10K로 살 수 있는 거는 비싼데? 오케이 10분 보석. 오케이 제발 워키. 오키고! 오키고 제발. 까비. 오키고 까비. 오키고. 일단 버프 잔뜩 받았거든요. 제발 신모드. 오케이! 까비. 신모드 좋아. 최고 좋아. 우리 슈퍼 해야지 내가. 이전 구현된 건가 보셨어요? 이거 뭐죠? 약한 건데. 이게 맞나? 다시. 슈퍼 4.4에 2M이 넘었는데? What? 이렇게 돌렸는데 신모드. 행님 제발 신모드 좀 나오게 해주세요. 행님 신모드. 10K로 할 수 있는 거 뭐 있어? 없어? 뭐 없어? 환생 있어? 환생이면은 나 왠지 뭐야 이거? 왜 안 내냐고 슈퍼. 76.5비 나이스요. 여기 뭐가 있냐고. 안 내잖아. 해야지. 아, 0.1%? 1000개 까야 된다고? 에픽 황금 뼈드 외골? 나이스지. 거래 거절. 나 지금 거래할 시간 없어. 거래 안 해놔. 오, 나이스! 얘기하고 얘 검색해주면 슈퍼에 오예키! 나이스! 제발 뭐가 나올까? 황금코끼리 에픽이거든요. 일단 애완동물 저장이 60개까지니까 해제하고 이거한 다음 일단 환생합시다. 이대로 환생하기 아까운데 2.3 오케이. 이게 필요한 거는 나중에 없애기로 하고 황금코끼리도 그만 나와. 아니 그만 나와. 뼈드래곤 얻어야 돼. 뼈드래곤 제발 뼈드래곤
뼈드래곤. 아니, 황금 코끼리 말고요. 뼈드래곤이요. 아니, 이 정도면 좀 나올 때가 됐지 않나? 아니, 뼈드래곤 제발 주라고요. 계속 뽑아봅시다. 언젠간 나오겠죠? 오! 나왔다, 드디어. 와, 진짜 감탄이다, 완전. 뼈드래곤으로 다시 바꿔주고. 누가 요즘 유명했어요? 별로 안 느니? 오케이. 환생합시다. 환생이 15. 오케이. 환생. 잠깐. 환생이고 PAQ 뭐야? 아니 QA SQ 초? 대충 한글로 번역된 거라고 생각합시다. 세컨드인가 보다. 그게 왜 그렇게 번역되는데? 일단 최대 애완동물은 보석 많이 있으니까 업그레이드. 너무 비싸잖아 이건. 뭐지? 점프 최대 부하스콜의 행운? 행운은 이런 거 좋은 거. 더 많은 보석, 더 많은 템. 행운 보니까 좋은 거 같으니까. 이거 맞다고요? 치워. 치워 안 해. 업그레이드. 오케이. 슈퍼 40피니까 일단 환생합시다. 환생 합시다. 오케이. 그렇겠지. 뭐? 맨 처음에 보면 그게 제일 나은 거 같아. 코딱지만큼 주거든요. 아니, 코딱지 말고 초미세먼지만큼 주거든요. 뭐야? 이치진호? 이치진호 뭐지? 이치진호 뭐냐고? 이치진호 뭔데? 이치진호 뭔데? 뭐 하는 거야 이거? 이제 환생해 보도록 하겠습니다. 오, 나이스죠? 로벅스 이런 거 빼고 조금 좋은 건 좀 좋아. 보색이 이게 보석 10만? 뭐 아깝지 않아. 뭐 보석 10만? 뭐 진짜 보석 10만? 그러니까. 입에 필요 없어 이게. 필요 없어. 그리고 모양이 무리하게 밑에 사는 거 가지고. 이게 세계 좀 갑시다. 다른 세계로 가야 되는데. 어차피 초등학교 가면 끝나는 시간. 보자. 그 한식. 트위기 내년에 우리 둘이서 또 여기 못 가고. 나한테 또더 집중적으로. 여기도 못 가고. 지금 4시에. 여기도 못 가고. 또 어디 갈까? 이게 비밀이야? 너무 안 좋고. 학원을 바로 간다고. 딴 데 가자, 딴 데. 그래. 너 우리나라 국가 정책. 차라리 1 유리형 그래서 같잖아. 학원을
체육 시간, 노는 시간이 줄이면 400에? 이것도 문제야. 뭐야? 왜 이렇게 조금이야? 용암 분지? 제발 동거여와. 설마. 잘못하네. 다시 한번 봅시다. 에이, 잘못 왔어. 뭐 공도 차고 이렇게 에이. 뭐 저거라 좀 그래. 좋아요, 안 좋아요? 철거에는 달리고. 공도가 뭔지 좋아요. 아, 1번 풀렸고, 등 풀렸고, 시기 풀렸고, 에피 풀렸고, 전성은 필요할지도 못하니까 내쁘고, 아니다, 필요 없어. 오케이, 뽑아 보자, 같이. 영어는 만약에 제발 좋은 거요. 수학이 저 갈수록 어려워요. 동안야수? 등은 노했잖아요. 저기요, 등 신선 오냈잖아요. 버그겠지. 다시 뽑아보자. 오케이. 그래. 악마의 칼이죠? 뭐야 얘? 에이, 안 좋아. 다시 딴 데 가자. 딴 데. 환승해야지, 잠깐. 그러고 있을 때가 아니지. 환승해야 되지. 맞아 먹어. 너무 쭉 따라오니. 환승했고. 죽어! 그렇지, 이 정도 줘야지. 그렇지, 자동. 일단 자동 켜놓읍시다. 그런 다음에 중간에 슈퍼 누릅시다. 개인 하면. 나이스! 이거지? 나이스! 이거지? 나이스! 이거지? 이제 환생합시다. 제발 주둥색에 아니면 어분색. 부족한데 뭔가가 부족한데. 뭐가 부족해. 그리고 이것밖에 없어. 그렇지. 이거지. 얘네들 뽑아야. 뭐야? 1B? 나 어차피 1B 있어. 한번 가자. 내가 만만해 보이나? 내가 만만하냐 이런 표현을 지금? 나이스! 와, 이거지. 내가 이거 하려고 이렇게 많이 줬단 말이야. 이거잖아. 딴 거는 이렇게 주고 안 사. 딴 거 같으면. 자, 슈퍼. 그렇지. 이거야. 그렇지, 이거지. 이 정도는 해야지. 이거지. 이건 해야지. 이 정도는 해야지. 자, 3B가 왔다. 그럼 이거 3개 뽑을 수 있어, 나. 내가 만만해 보인다. 거리한다. 이거 큰일이잖아. 이거는 무섭지는 않구나. 겁낼 필요 없어. 큰일이잖아, 이거 다. 뭔데, 이거? 어느 정도인데? 200 필요 없어. 1B짜리 뽑으시는데 그게 훨씬 좋다. 여기 비벼야지. 비벼야지 어딨냐고. 저기로 오케이. 아니구나. 여기로 여기 있다. 제발 좋은 거. 그렇지. 이거
이거 말고 딴 거 주세요. 딴 거. 뭐 나오지? 빅비에서? 나이스죠? 빅비에서. 빅비에서가 안 좋은 거다. 왜 쓸 때는 완전 아니. 그런 다음 슈퍼. 그렇지. 내가 이걸 원했던 거지. 그 다음 한생까지 스무스하게 해줍시다. 그렇지. 나 이거 원했지. 딴 거는 안 원했어. 장가 문제를 누가 있긴 하네. 자, 그렇지. 저 이거 원했습니다. 딴 거 아무것도 안 원했습니다. 빅필더? 아니, 왜 자꾸 빅필더만 나오지? 빅필더 그만 좀 나와. 근데 0.2% 잠깐 전설 켜놔야지. 오케이, 이제 한번 뽑아볼까? 전설. 빅빌더. 행님, 빅빌더도 그만 나고 하니까요, 행님들. 어? 누구 빌더? 아, 제발. 안 좋은 거면 안 된다. 에이, 2K? 이 정도 가지고 되겠어? 제발 빅빌더. 이걸 원했던 게 아닌데. 오케이. 이 빅빌더 그만 좀 나오면 좋겠지. 사유비는 아니 조금 낮기는 낮았는데 지금 밑에는 넘었다니까. 자, 됐습니다. 딴 거 뽑을게요. 아니, 뽑는 건 아니구나. 오케이, 딴 거 장착. 잘해야 돼. 자, 슈퍼. 그렇지. 나 이거 원했어. 딴 거 아무것도 안 원했어.